우리나라의 변덕스러운 봄철 날씨, 4월 21일부터 22일까지의 기상 변화. 우리나라의 날씨는 하루 만에 극적으로 바뀌는 경우가 많습니다. 특히 봄철에는 고기압과 저기압이 빠르게 교차하며 날씨가 롤러코스터를 타는 듯한 변화를 보입니다. 맑고 따뜻했던 하늘이 갑작스럽게 흐려지고 서쪽 하늘에서 거대한 구름대가 몰려오며 비를 예고합니다. 이 구름은 단순한 구름이 아니라 저기압과 전선으로 발달하며 전국적으로 날씨를 뒤바꾼 주인공입니다. 4월 21일, 한여름 같은 더위와 일교차의 대비. 4월 21일 월요일, 우리나라는 봄철치고는 이례적으로 높은 기온을 기록했습니다. 기상청에 따르면 이날 전국에서 가장 높은 기온, 이른바 일체고 기온은 경기도 광주시 지월에서 기록된 29.4도였습니다. 비록 30도를 넘지 않았지만 이는 한여름에나 어울릴 법한 더위였습니다. 특히 경기도 지역이 전국 고기온 기록을 거의 독식하다시피 했으며 서쪽 지역의 기온이 유독 높게 나타났습니다. 이는 대구나 경북 지방이 가장 덥다는 기존의 고정관념을 깨는 결과였습니다. 그러나 봄철 날씨의 특징은 단순히 높은 낮 기온에 그치지 않습니다. 아침과 저녁에는 기온이 급격히 떨어지며 일교차가 큰 것이 여름과 확연히 다른 점입니다. 이날 아침 최저기온은 일부 내륙 지역에서 10도 이하로 떨어졌고 낮과의 기온 차이가 15도 이상 벌어진 곳도 많았습니다. 이러한 큰 일교차는 봄철 건강관리에 주의를 기울여야 하는 이유이기도 합니다. 예를 들어 아침에는 두꺼운 외투가 필요하지만 점심 무렵에는 반소매 차림이 어울릴 정도였습니다. 저기압의 접근과 비 소식. 맑고 따뜻했던 4월 21일의 날씨는 오래가지 않았습니다. 서쪽에서 접근한 거대한 구름대가 점차 저기압과 전선으로 발달하며 날씨를 급변하게 만들었습니다. 이 저기압은 우리나라 서해안을 중심으로 비를 뿌리기 시작했고 기상청의 예보에 따르면 4월 20일 화요일에는 전국적으로 하루 종일 비가 내릴 가능성이 높습니다. 특히 서해안 지역부터 비가 시작되어 점차 내륙으로 확산될 전망입니다. 기상청의 중기예보에 따르면 이번 비는 지역에 따라 다소 강하게 내릴 수 있습니다. 하지만 이 비가 그치고 나면 당분간 큰 비 소식은 없을 것으로 보입니다. 이는 저기압이 빠르게 통과한 뒤 고기압의 영향권에 들어가면서 날씨가 안정될 가능성을 시사합니다. 비가 그친 뒤에는 맑고 쾌적한 봄 날씨가 이어질 것으로 기대되지만 그 전에 거친 날씨를 감당해야 할 것입니다. 4월 22일, 호우와 강풍, 거친 날씨의 시작. 4월 20일 화요일 오전 6시 기준, 기상청은 제주도에 호우주의보를 발령했습니다. 호우주의보는 3시간 동안 강우량이 60mm 이상 예상되거나 24시간 동안 110mm 이상의 비가 내릴 것으로 예상될 때 발표됩니다. 특히 제주도 산지에는 강풍주의보도 함께 발령되었는데 이는 풍속이 초속 13m, 약 47km/h 이상으로 강하게 불 것으로 예상되기 때문입니다. 제주도는 지형적 특성상 저기압의 영향을 강하게 받으며 비와 바람이 동시에 몰아치는 경우가 많습니다. 다른 지역에는 아직 기상특보가 발령되지 않았지만 전국적으로 비와 강한 바람이 동반된 거친 날씨가 예상됩니다. 특히 서해안과 남해안 지역은 저기압의 중심에 가까워 강한 바람과 많은 비가 예상됩니다. 이번 저기압은 남북으로 길게 늘어진 형태를 띠고 있으며 등압선 간격이 비교적 넓어 강력한 저기압으로 분류되지는 않습니다. 하지만 저기압은 저기압인 만큼 중심부로 바람이 수렴하며 상승기류를 만들고 비구름을 생성합니다. 이는 단순히 비가 내리는데 그치지 않고 돌풍과 같은 국지적인 강한 바람을 동반할 수 있습니다. 폭탄 저기압과의 비교. 흥미롭게도 일본 동쪽 해상에는 이번 저기압과는 전혀 다른 규모의 폭탄 저기압이 자리 잡고 있습니다. 폭탄 저기압은 24시간 동안 기압이 24배 이상 급격히 낮아지는 저기압을 뜻하며 강력한 바람과 폭우를 동반하는 경우가 많습니다. 우리나라에 영향을 주는 저기압은 이에 비하면 훨씬 온순한 편입니다.
예를 들어 중심기압이 약 1000 bpa로 높은 편이고 등압선 간격도 넓어 강한 바람이 발생할 가능성은 낮습니다. 하지만 저기압의 이동 경로에 따라 국지적으로 강한 비와 바람이 나타날 수 있으므로 해안가 주민들과 항해 중인 선박은 주의가 필요합니다. 기상 모델 분석, GPS, 아이콘, ECMWF. 이번 저기압의 이동과 날씨 변화를 더 정확히 이해하기 위해 세계적으로 널리 사용되는 기상 예측 모델들을 살펴보겠습니다. 미국의 GPS, 글로벌 포어캐스트 시스템, 독일의 아이콘, 그리고 유럽의 ECMWF, 유러피언 센터 포 미디엄 레인지 웨더 포어캐스트. 모델은 각각 고유의 특징을 가지고 있습니다. 이들 모델은 지구를 격자 단위로 나누어 데이터를 수집하고 슈퍼컴퓨터를 통해 날씨를 예측합니다. 격자 크기와 분해능, 모델의 정확도는 격자 크기에 따라 달라집니다. 격자 크기가 작을수록 더 세밀한 지역의 날씨를 예측할 수 있습니다. ECMWF는 격자 크기가 9km로 가장 자가 높은 분해능을 자랑합니다. GPS는 22km, 아이콘은 13km로 상대적으로 큰 격자를 사용합니다. 격자 크기가 작을수록 데이터 처리량이 늘어나고 계산 비용이 증가하지만 그만큼 예측의 정밀도가 높아집니다. 실시간 예측, 4월 22일 화요일 12시 기준, 각 모델은 저기압의 위치와 중심기압을 거의 동일하게 예측했습니다. 저기압은 목포 앞바다에 위치하며 중심기압은 약 1020pA로 나타났습니다. 이는 모델들이 실시간 데이터에 기반해 점차 수렴하고 있음을 보여줍니다. 특히 ECMWF의 높은 분해능 덕분에 국지적인 강수량과 바람 세기 예측에서 더 신뢰할 만한 결과를 제공할 가능성이 높습니다. 앞으로의 전망. 이번 저기압은 4월 22일 밤을 기점으로 우리나라를 빠르게 통과할 것으로 보입니다. 비가 그친 뒤에는 기온이 다소 떨어지며 아침 저녁으로 선선한 날씨가 이어질 전망입니다. 하지만 봄철 특성상 일교차는 여전히 클 가능성이 높습니다. 기상청은 이번 비가 끝난 뒤 당분간 큰 비 소식이 없을 것으로 내다봤지만 봄철 날씨의 변덕스러움을 고려할 때 추가적인 저기압의 접근 가능성도 배제할 수 없습니다. 마무리. 4월 21일의 한여름 같은 더위에서 4월 22일의 비와 강풍까지 우리나라의 봄철 날씨는 하루 만에 전혀 다른 얼굴을 보여줍니다. 이러한 변화는 저기압과 전선의 빠른 이동, 그리고 우리나라의 지형적 특성 때문입니다. 기상청의 예보와 최신 기상 모델들을 참고하면 다가오는 날씨 변화에 보다 효과적으로 대비할 수 있습니다. 특히 제주도와 해안 지역 주민들은 호우와 강풍에 대비해 안전에 유의해야겠습니다. 앞으로의 날씨가 어떻게 전개될지 계속해서 주목해 보겠습니다. 기상 예보의 세계는 본질적으로 카오스의 세계입니다. 카오스란 혼돈을 의미하며 이는 기상현상이 가진 예측 불가능한 특성을 잘 드러냅니다. 아무리 정교한 슈퍼컴퓨터와 고급 기상 모델을 사용하더라도 초기 조건의 미세한 오차는 필연적으로 존재할 수밖에 없습니다. 이러한 오차는 시간이 지남에 따라 점점 더 커지며 결국 예보의 불확실성을 증폭시킵니다. 이것이 바로 카오스 이론의 핵심입니다. 카오스 이론의 상징적인 예로 미국 MIT의 기상학자 에드워드 러렌즈가 제시한 브라질의 나비 날개짓이 텍사스의 토네이도를 일으킬 수 있는가? 라는 질문이 있습니다. 이 비유는 초기 조건의 아주 작은 변화가 전혀 예상치 못한 거대한 결과를 초래할 수 있음을 보여줍니다. 이를 우리 일상으로 가져와 보면 여러분의 재채기 한 번이 서울 하늘에 천둥번개를 동반한 폭풍우를 만들어낼 수도 있다는 상상을 해볼 수 있습니다. 이는 기상현상이 얼마나 민감하고 복잡한지를 잘 보여주는 사례입니다. 지금 시점은 2025년 4월 23일 수요일 정오 12시입니다. 현재 저기압과 비구름은 일본 쪽으로 이동한 상황입니다. 하지만 불과 하루가 지난 지금 각 기상 모델의 예측은 이미 엇갈리기 시작했습니다. 유럽의 ECMWF 모델, 미국의 GFS 모델,
그리고 기상청의 자체 모델 등 다양한 모델들이 저마다 다른 결과를 내놓고 있습니다. 이는 기상 예보가 완벽히 일치할 수 없는 이유, 즉 기상의 본질이 카오스에 뿌리를 두고 있기 때문입니다. 슈퍼컴퓨터로도 기상의 복잡한 움직임을 완벽히 예측하는 것은 불가능합니다. 특히 봄철 날씨는 카오스의 본성을 더욱 두드러지게 드러냅니다. 봄철에는 저기압과 고기압이 교대로 한반도 부근을 지나가며 날씨를 급변하게 만듭니다. 4월 25일 금요일 정오 12시를 기준으로 보면 현재 이동성 고기압이 우리나라에 접근하고 있어 맑은 날씨가 예상됩니다. 이러한 저기압과 고기압의 이동은 상공의 편서풍에 의해 주도됩니다. 봄철에는 편서풍이 한반도 상공을 지나가며 저기압과 고기압을 생성하고 이동시키는 주요 역할을 합니다. 편서풍의 강도와 위치에 따라 날씨는 시시각각 변할 수 있습니다. 이제 기상청의 중기 예보를 통해 앞으로의 날씨를 살펴보겠습니다. 대상 지역은 서울, 인천, 경기, 강원, 충청권이며 기간은 4월 26일 토요일부터 5월 1일 목요일까지입니다. 최근 3주 동안 토요일마다 비가 내려왔지만 이번 주 토요일은 그 징크스가 깨질 전망입니다. 4월 26일 토요일은 쾌청한 날씨가 예상됩니다. 4월 27일 일요일에는 약간의 구름이 끼겠지만 비 소식은 없으며 대체로 맑은 날씨가 이어질 것입니다. 5월 1일은 근로자의 날로 많은 회사에서 휴일로 지정됩니다. 이 기간 동안 서울의 기온은 평년 수준을 유지하며 최저기온과 최고기온 모두 큰 변동 없이 온화한 봄 날씨를 보일 것으로 보입니다. 다음으로 호남권, 영남권, 제주도 지역의 예보를 살펴보면 이 지역 역시 4월 26일 토요일은 쾌청한 날씨가 예상됩니다. 4월 27일 일요일에는 구름이 약간 끼겠지만 비 소식은 없으며 맑은 날씨가 이어질 전망입니다. 제주도를 포함한 남부 지역에서도 비슷한 패턴이 나타나며 우산이 필요 없는 날씨가 계속될 것입니다. 이제 5월 초 연휴 기간의 날씨를 전망해 보겠습니다. 5월 1일 근로자의 날은 공식 휴일이며 5월 2일이 임시 공휴일로 지정될 가능성이 제기되고 있습니다. 만약 5월 2일이 임시 공휴일로 확정된다면 5일 연휴가 만들어집니다. 근로자의 날까지 포함하면 최대 6일의 황금 연휴가 될 수 있습니다. 이 연휴 동안 날씨는 여행과 야외 활동을 계획하는 이들에게 중요한 요소가 될 것입니다. 하지만 여기서 다시 카오스의 본성이 드러납니다. 유럽의 이켐더블러프 모델은 5월 6일경에 한 차례의 비를 예측하고 있는 반면 미국의 GFS 모델은 5월 4일에 비를 예상하고 있습니다. 두 모델의 예측이 벌써 엇갈리고 있는 것입니다. 이러한 편차는 초기 자료의 오차나 모델 자체의 한계에서 비롯될 수 있습니다. 두 모델 중 하나가 맞을 수도 있고 둘 다 틀릴 수도 있습니다. 하지만 둘 다 맞을 가능성은 없습니다. 아직 10일 이상 남은 시점이기 때문에 정확한 예측을 위해서는 지속적인 관찰과 모델 업데이트가 필요합니다. 결론적으로 기상은 카오스의 세계이며 이는 우리가 날씨를 완벽히 예측할 수 없는 이유입니다. 초기 조건의 미세한 차이, 편서풍의 변화, 그리고 모델의 한계는 모두 예보의 불확실성을 키웁니다. 4월 26일부터 5월 1일까지는 대체로 쾌청하고 온화한 날씨가 이어질 가능성이 높지만 연휴 후반부의 날씨는 여전히 불확실합니다. 따라서 최신 예보를 주기적으로 확인하며 계획을 세우는 것이 중요합니다. 카오스의 세계 속에서도 우리는 최선을 다해 그 흐름을 이해하고 대비할 뿐입니다.